డియర్ ఫ్రెండ్స్, మే ఐ హ్యావ్ యువర్ అటెన్షన్ ప్లీజ్. కళ్యాణి తెలుగువారి ఆడపడుచు, మంచి డాన్సర్. ఆంధ్రదేశంలో ఈమెకు చాలా పేరుంది. ఇక్కడ మన ఇండియన్ ఫ్యామిలీస్లో పిల్లలందరూ డాన్స్ నేర్చుకోవాలని చాలా ఉత్సాహపడుతున్నారు గనక కళ్యాణిని ప్రత్యేకంగా ఇండియా నుంచి ఇక్కడికి ఇందుకోసమే పిలిపించాం. ఈమెలోని టాలెంట్ మన వాళ్ళందరినీ మంచి డాన్సర్స్గా తీర్చిదిద్దడానికి ఉపయోగపడుతుందని ఆశిస్తున్నాను. Kalyani is a very good dancer and she earned a very good name in India. And we have brought her here with good intention that all our children could benefit from her talents. Kalyani, please meet Dr. Sinha and Mrs. నమస్తే. నమస్తే. నమస్కారం అండి. కళ్యాణి, మీరు ఒక్కసారి క్లాసికల్ డాన్స్ చేసే చూడాలని ఉంది. అంటే ఇక్కడ కొంచెం. అవునమ్మా కళ్యాణి, మా మాట కాదనకు. నువ్వు ఒక్క ఐటమ్ ఏదైనా చేస్తే ఇక్కడ వీళ్ళందరూ చూసినట్టు ఉంటుంది. రేపు నీ దగ్గర నేర్చుకోబోయే వారికి మరింత ఉత్సాహంగానూ ఉంటుంది. ప్లీజ్ కాదనకు. అవును కళ్యాణి, that's a very good idea. ఓకే. అంబుజ
తగ తాహత జం తరికిట తగ జే జే జం తగ ది తళాంగు ది తగ నం తరికిట తగ తగ దిగు తగతం తగ త దిగిణతం తగ దిగు తగతం తగ త దిగిణతం తగ దిగు తగతం తగ త దిగిణతం తా సితచంద్రవదనా సింగార సదనా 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 చతురదాడిమ బీజ జయరదనా చతురదాడిమ బీజ జయరదనా ఇతవైన శ్రీ వెంకటేశుడు నిన్నిదే కోడే ఇతవైన శ్రీ వెంకటేశుడు నిన్నిదే కోడే ఇతవైన శ్రీ వెంకటేశుడు నిన్నిదే కోడే సతి తలపోతను తన కూడే కూడే సతి తలపోతను తన కూడే కూడే అలమేలు మంగ హరియంతరంగా కలితనాట్యరంగా కరుణాపాంగా అలమేలు మంగ దిత్త ధిమిత కిట తగ తళంగు తగ దిన తగ త దిగిణతం దిత్త ధిమిత కిట తగ తళంగు కళ్యాణి గారు మీరు డాన్స్ చాలా బాగా Thanks చేశారు అండి. మా పిల్లలందరికీ మీరే తప్పకుండా నేర్పించాలి కాదు అలాగేనండి మీ డాన్స్ చాలా బ్యూటిఫుల్ గా ఉంది ఆంటీ ఐ మీన్ ఇట్ థ్యాంక్స్ నిషా మాధురి సాగరి కూచిపూడి అంటే చాలా ఇంట్రెస్ట్ వీళ్ళకి అంతేకాదు మీ ఫ్యూచర్ స్టూడెంట్స్ వీళ్ళు నమస్కారం చేయండి అమ్మా నమస్తే మీ డాన్స్ చాలా బాగుందండి అవునండి చాలా బాగుంది థ్యాంక్ యూ